హలో ఫ్రెండ్స్, మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ అఫోర్డబుల్ 7-సీటర్ సెగ్మెంట్ను రూల్ చేస్తున్నారు వాళ్ళ యొక్క మారుతి సుజుకి ఎర్టిగా మరియు XL6తో. గడిచిన నెల సేల్స్లో చూసుకుంటే ఎర్టిగా 13,000 మరియు XL6 3,000 కార్లు సేల్ చేసి ఉన్నారు. ఇంకోవైపు మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ 7-సీటర్ ప్రీమియం సెగ్మెంట్కు ఎంటర్ అవ్వాలని వాళ్ళు ఇన్విక్టోను లాంచ్ చేసుకున్నారు. ఇన్విక్టో చూసుకుంటే రీబ్యాడ్జ్డ్ ఇన్నోవా హైక్రాస్ అని మనందరికీ బాగా తెలుసు. మారుతి సుజుకి చూసుకుంటే ఒక ప్రీమియం సెగ్మెంట్ ఇన్నోవా హైక్రాస్ లో ఉండే హైబ్రిడ్ ఇంజిన్స్ ఉండే వేరియంట్స్ మాత్రమే వీళ్ళు లాంచ్ చేసుకున్నారు ఇన్విక్టోలో. దగ్గర 30 లక్షల ప్రైస్ పాయింట్ లో. ఇది చూసుకుంటే మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ కు అంత పెద్ద సక్సెస్ ని ఇవ్వలేదు. గడిచిన నెల చూసుకుంటే 500 కార్లు మాత్రమే వీళ్ళు ఇన్విక్టోను సెల్ చేసి ఉన్నారు. మారుతి యొక్క పోర్ట్ఫోలియో మరియు వాళ్ళ యొక్క సేల్స్ ఫిగర్స్ చూస్తుంటే ఈ యొక్క సంఖ్య అనేది చాలా తక్కువ అని మనం చెప్పవచ్చు. కానీ ముందుగా మనం చెప్పినట్టు మారుతి సుజుకి ఎర్టిగా లేకపోతే XL6 మరియు ఇన్విక్టోకు సెంటర్ లో చూసుకుంటే ఏ విధమైన ప్రోడక్ట్ వాళ్ళ దగ్గర లేదు, అంటే 7-సీటర్ వెర్షన్స్ లో. ఈ యొక్క గ్యాప్ ను ఫిల్ చేసేదానికి మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ కొత్త 7-సీటర్ కార్ ను రూపొందిస్తున్నారు. ఈ యొక్క కార్ చూసుకుంటే ఆల్రెడీ మనకి మార్కెట్ లో అవైలబుల్ ఉండే గ్రాండ్ విటారాను బేస్ చేసుకున్న 7-సీటర్ కార్. గ్రాండ్ విటారాలోని 7-సీటర్ ఇప్పుడు కాదు, దగ్గర 20 సంవత్సరాలకు ముందే మనకి ఇండియన్ కార్ మార్కెట్ లో ఉండిందంటే మనం నమ్మలేకపోవచ్చు. 2003లో చూసుకుంటే మనకి ఇండియన్ కార్ మార్కెట్ మిట్సుబిషి లాన్సర్ నుంచి హుండై శాంట్రో దాకా అన్ని రకాల కార్లను వెల్కమ్ చేశారు. ఆ సమయంలోనే మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ ఫారిన్ ఫ్లేవర్ ను మనకు ఇంట్రడ్యూస్ చేశారు. ఆ యొక్క కారే గ్రాండ్ విటారా XL7. అంటే ఈ యొక్క కార్ మనకి ఇండియాలో మ్యానుఫ్యాక్చరింగ్ కాదు, కంప్లీట్ గా ఫారిన్ నుంచి ఇంపోర్ట్ చేసి దానికి ట్యాక్స్ పే చేసి మనకి ఇస్తూ ఉన్నారు. ఆ టైంలోనే మారుతి సుజుకి యొక్క XL7 చూసుకుంటే అప్పట్లో ఏ యొక్క కార్లోని ఇవ్వలేనంత కంఫర్ట్ మరియు పర్ఫార్మెన్స్, మరి దాంతో పాటు ఫీచర్ లోడర్ గా కార్ ఇచ్చారు. సన్ రూఫ్, ఆటోమేటిక్ క్లైమాటిక్ కంట్రోల్, రియర్ విండో వైపర్ వాషర్ మరియు డీఫాగర్. ఆ సమయంలో ఈ యొక్క ఫీచర్స్ అని చాలా ఎక్స్ట్రాడినరీగా అనిపించేది. ఇంజిన్ పరంగా కూడా చూసుకుంటే అందరూ 4 సిలిండర్లో ఇంజన్ ఇచ్చి దాన్ని గొప్పగా అనుకునే వాళ్ళు. కానీ XL7 లో అప్పట్లోనే 2.7 లీటర్ మరియు V6 ఇంజిన్ ను ప్రొవైడ్ చేశారు. అప్పట్లో మారుతి సుజుకి మ్యానుఫ్యాక్చర్స్ ఉన్న పెద్ద ఇబ్బంది ఏంటంటే వాళ్ళ యొక్క బ్రాండ్ మీద ఇంత పెద్ద కాస్ట్ ఇచ్చి ఒక కార్ను కొనుగోలు చేసేదానికి ఎవరు కానీ సిద్ధంగా లేరు. ప్రస్తుతం ఉండే మార్కెట్ లో 19 లక్షలు అనేది పెద్ద విషయం కాదు మనకి ఇండియన్ కార్ మార్కెట్ కు. ఇంతవరకు మనకు దక్కిన సమాచారం బట్టి చూస్తుంటే మారుతి సుజుకి మ్యానుఫ్యాక్చరర్స్ ఈ గ్రాండ్ విటారా 7-సీటర్ 3-row SUV లాంచ్ చేసేదానికి సిద్ధమవుతున్నారు. ఇంటర్నల్ గా ఈ యొక్క కార్ కు Y17 అనే కోడ్ నేమ్ కూడా ఉంచి ఉన్నారు. డిసెంబర్ నెలలో ఈ యొక్క గ్రాండ్ విటారా కార్ చూసుకుంటే దగ్గర 7,000 కార్లు సేల్ అయి ఉన్నాయి. ఈ యొక్క గ్లోబల్ విటారాలోని ఉండే గ్లోబల్ C ప్లాట్ఫామ్ ను వీళ్ళు 7-సీటర్ వెర్షన్ కు కన్వర్ట్ చేయబోతున్నారు. అందువల్ల ఇందులో ఆల్రెడీ ఉండే 2600 mm లో ఉండే వీల్ బేస్ ను ఇంకా ఎక్కువ చేయబోతున్నారు. ఇంకా డిజైన్ పరంగా చూసుకుంటే కొంచెం డిఫరెన్సియేషన్ చూపించడానికి కోసం ఫ్రంట్ మరియు రియర్ ఎండ్ లో బాగానే మాడిఫికేషన్ చేయబోతున్నారు. హుండై మ్యానుఫ్యాక్చరర్స్ ఎలాగా హుండై క్రెటాను ఎక్స్టెండ్ చేసి అల్కాజర్ ని లాంచ్ చేశారో అదే విధంగా C సెగ్మెంట్ SUV అయిన గ్రాండ్ విటారాను ఎక్స్టెండ్ చేసి 7-సీటర్ వెర్షన్ లో లాంచ్ చేయబోతున్నారు. ఈ యొక్క 7-సీటర్ వెర్షన్ లో మనం చాలా ఎక్కువ ఫీచర్స్ ని ఎక్స్పెక్ట్ చేయవచ్చు, ఇంక్లూడింగ్ ADAS ఫీచర్స్. అన్నిటికైనా హైలైట్ గా ఈ యొక్క గ్రాండ్ విటారా 7-సీటర్ వెర్షన్ లో మనం హైబ్రిడ్ ఇంజిన్ ను ఎక్స్పెక్ట్ చేయవచ్చు. మనకి ఎంటైర్ మార్కెట్ లోనే ఈ యొక్క 7-సీటర్ వెర్షన్ లో ఉండే హైబ్రిడ్ ఇంజిన్ తో ఈ యొక్క కార్ కూడా అవైలబుల్ లేదు. మనకు అవైలబుల్ ఉండే ఒకే కార్ ఇన్నోవా హైక్రాస్ మాత్రమే, అది కూడా 30 లక్షల ప్రైస్ పాయింట్ లోనే ఉంది. ఈ యొక్క గ్రాండ్ విటారా 7-సీటర్ ను 15 లక్షల నుంచి 25 లక్షల లోపల ఈ యొక్క హైబ్రిడ్ ఇంజిన్ టెక్నాలజీతో ప్యూర్ పెట్రోల్ తో ప్రొవైడ్ చేయబోతున్నారు. అందువల్ల ఈ యొక్క సెగ్మెంట్ లో ఒకే ఒక హైబ్రిడ్ కార్ అంటే అది మనం గ్రాండ్ విటారా 7-సీటర్ ను చెప్పవచ్చు. K15C డ్యూయల్ జెట్ VVT విత్ మైల్డ్ హైబ్రిడ్ టెక్నాలజీతో ఈ యొక్క కార్ ఎంట్రీ లెవెల్ లో బేస్ మోడల్ లో వాళ్ళు మనకు ఇవ్వవచ్చు. టాప్ ఎండ్ ట్రిమ్స్ లో చూసుకుంటే మనకు ఈ యొక్క టొయోటా యొక్క హైబ్రిడ్ ఇంజిన్ మనకి ఇక్కడ ప్రొవైడ్ చేయబోతున్నారు. ఈ ఇంజిన్ యొక్క ప్రత్యేకత ఏంటంటే చాలా మంచి మైలేజ్ అని చెప్పవచ్చు. 7-సీటర్ సెగ్మెంట్ లో ఇంతవరకు ఎవరు ఇవ్వలేనంత మైలేజ్ ను వీళ్ళు క్లైమ్ చేసడానికి చాలా అవకాశం ఉంటాయి. ఈ యొక్క కార్ కు డైరెక్ట్ కాంపిటీటర్ గా కియా కారెన్స్ మరియు ఎంట్రీ లెవెల్ లో ఉండే టాటా సఫారీ మరియు XL7 ను మనం చెప్పవచ్చు. ప్రత్యేకంగా వీళ్ళు పడగొట్టాలని చూసుకుంటే హుండై మ్యానుఫ్యాక్చర్ యొక్క అల్కాజర్ లాంటి కార్లను. సేఫ్టీ పరంగా చూసుకుని మనకి ఈ యొక్క గ్రాండ్ విటారా ఆల్రెడీ గ్లోబల్ C ప్లాట్ఫామ్ లో రూపొందిన కారు కాబట్టి ఆల్రెడీ మారుతి సుజుకి నుంచి ప్రూవన్ గా రూపొందిన స్క్రాస్ కార్ చూసుకుంటే ఈ యొక్క ప్లాట్ఫామ్ లోనే రూపొందించారు. గ్లోబల్ లెవెల్ లో చూసుకుంటే ఈ యొక్క ప్లాట్ఫామ్ చాలా మంచి స్కోరింగ్ ఇచ్చేస్తున్నాయి వివిధ గ్లోబల్ అండ్ క్యాప్ లో. ఇంకా రిలయబిలిటీ పరంగా చెప్పాలంటే ఇది టొయోటా మ్యానుఫ్యాక్చర్స్ తో కొలాబరేషన్ లో రూపొందించే ప్రోడక్ట్ కాబట్టి ఖచ్చితంగా చాలా ఏళ్ల దాకా ఈ యొక్క ప్రోడక్ట్ చాలా బాగానే ఉంటాయి. సో ఇక్కడ చూసుకుంటే మనకు కొత్తగా అవైలబుల్ ఉంది. ఈ యొక్క ఇమేజ్ చూసుకుంటే ఇందులో ఫ్రంట్ ఎండ్ నుంచి మోడిఫికేషన్ చేసి చాలా స్పోర్టీ లుక్ గా కనిపిస్తుంది. ఈ యొక్క ప్రోడక్ట్ చూసుకుంటే ఇప్పుడు ఇనిషియేషన్ చేస్తున్నారు. ఈ యొక్క ప్రోడక్ట్ లాంచింగ్ ముందే వీళ్ళు మారుతి సుజుకి స్విఫ్ట్ మరియు డిజైర్ యొక్క 3 సిలిండర్ పెట్రోల్ ఇంజిన్ విత్ హైబ్రిడ్ టెక్నాలజీతో లాంచ్ చేసడానికి సిద్ధమవుతున్నారు. దాని తర్వాత EVX ఎలక్ట్రిక్ కార్ కూడా లాంచ్ చేసడానికి సిద్ధమవుతున్నారు. ఈ 3 కార్లు లాంచ్ చేసిన తర్వాత ఈ యొక్క కార్ మనం ఎక్స్పెక్ట్ చేయవచ్చు మనకి ఇండియన్ కార్ మార్కెట్ లో. ఈ యొక్క కొత్త గ్రాండ్ విటారా 7-సీటర్ యొక్క ధర చూసుకునే మనకు 15 లక్షల నుంచి 25 లక్షల లోపల ఉండవచ్చు. ఈ యొక్క ప్రోడక్ట్ ను వీళ్ళు మ్యానుఫ్యాక్చరింగ్ చేసేదానికి లేక కొత్త హర్యానా ప్లాంట్ ను యూజ్ చేయబోతున్నారు. ఈ యొక్క కొత్త ప్లాంట్ చూసుకుంటే 2024 చివరి నుంచి వీళ్ళ యొక్క ఆపరేషన్స్ ను స్టార్ట్ చేస్తారు. ఈ ప్లాంట్ యొక్క ఫస్ట్ మ్యానుఫ్యాక్చరింగ్ కార్ గా ఈ యొక్క గ్రాండ్ విటారా 7-సీటర్ Y17 ఉండబోతుందని మనం ఎక్స్పెక్ట్ చేస్తున్నాం. మారుతి సుజుకి మ్యానుఫ్యాక్చర్ యొక్క అన్ని కార్లు
టొయోటా వాళ్ళది కూడా అవైలబుల్ ఉండటంతో ఈ యొక్క ప్రోడక్ట్ మనం టొయోటా మ్యానుఫ్యాక్చరర్ కూడా ఎక్స్పెక్ట్ చేయవచ్చు. హై రేటెడ్ 7 సీటర్ అని. మీలో ఎంతమంది ఒక గ్రాండ్ విటారా 7 సీటర్ కోసం వెయిట్ చేస్తున్నారు? మరి మీరు ఈ ప్రోడక్ట్ గురించి ఏమనుకుంటారో మన ఛానల్లో కమెంట్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. CarInfo తెలుగు.